再来看摩洛哥大地震发生要一礼拜咯，佮继续的搜救，也毋过在区的民众活落来的机会是愈来愈少。英国的搜救队是指出讲，当地的厝大部分拢是用土刷甲石头啊起的，因到今拢无救到人。官方上新的统计，死亡的人数已经有2940来个人，佮5600多人受伤。摩洛哥的国王嘛宣布讲，提供厝倒去的民众大约新台币43万的援助。伫咧晋阳附近的阿米兹，真侪厝倒去，就算无倒去的建筑物，也拢有一寡损害。摩洛哥规模6.8的强烈地震已经发生要到一礼拜，当地依然一直发生大大小小地震，民众担心已经受损的厝会倒来，所以拢先住伫咧政府提供的临时布棚内面。بعد 7 أيام سقطت هذه البناية وربما قد تكون بنايات أخرى قد تسقط في أي لحظة يعني والناس هناك هي محتاجة لمساعدات إنسانية。虽然黄金72点钟已经过去，国际搜救队依然是继续找人。因过因为当地大部分拢是传统建筑，所以到即马也未救到生还者。Turkey was a very different situation. City, high-rise buildings. As you can see behind me, lots of these buildings are built, out of mud and stone, whatever. Hundreds of years ago, parts of them, I would imagine, very difficult environment to search in, and certainly to find survivors in. 官方上新的资料，这边地震造成超过2900人死亡，5600多人受伤。因为地震引起山崩，有一寡村庄对外路拢未通，有民众就用家己饲的驴行山路运送救援物资。حنا كنهزوا على البهيمات على البغال السلعه من السوق وبعيد الطريق ما كاين حنا الجبل في الجبل والطريق ما عندناش والناس راه تكرفسوا في هذا الزلزال هذا والناس ما عندهم والو الدور كاع مقشوشين。这边强烈地震对摩洛哥的经济造成正大的打击。根据美国地质调查局上新的评估，损失可能有到国内 GDP 的8%，大约是107亿美金。为了要帮助灾民重建，摩洛哥国王穆罕默德6世宣布，厝若倒去的人会补助代票43万，受到影响的家庭会当摕到要到10万代票的补助。公司新闻张伟林编译。